제 전지어 제품을 보다 보면 네네. 좀 궁금했던 게 위에 라이트가 있지 않습니까? 네네. 이 라이트가 여기도 있는데 네. 이쪽은 뭐 안경 같은 그런 느낌인가요? 아니면 쉽게 말씀드리면 저희가 이제 프리미엄 라이트 패키지가 적용되어 있는데요. 아, 네네. 이제 LED 이제 할로겐 라이트로 들어가가지고 예, 저쪽이요. 예, 이제 아. 차로 치면은 이제 하이빔이랑 개념이 아, 있습니다. 하이빔. 네. 좀더 이제 밝고 이제 야간 작업하실 때 좀 더 이제 넓은 반경을 보실 수 네네. 있도록 좀 도와주는 이제 라이트 제일 좋은 상의 라이트가 들어가 있습니다. 여기서는 앞쪽에 삼각링크가 있다 보니까 이게 이제는 뭐 어떤 전시장가 이렇게 뭐 추 같은 거 막 다른 거 아, 네네. 저희가 이제 전방 PTO 옵션이 이제 있는 모델이 있고 없는 모델이 있는데요. 네네. 이제 있는 모델은 이제 앞에서도 이제 이 PTO에 이제 어태치먼트를 장착해서 네네. 이제 작업기를 돌릴 수 있고요. 없는 모델은 주로 이제 뭐 목각기나 이제 네네. 그런 어태치먼트를 유면에 장착하고 그걸 끄는 용도로 많이 사용하기 때문에 무게 중심이 앞쪽에 가 있는 게 좀 더 선호하시는 아. 분들이 그렇기 때문에 만약에 전방에 PTO를 원치 않으신 분들은 전방에다가 이제 무게 줄 웨이트를 장착해서 사용하시면 큰 장비를 달았을 때 네, 맞습니다. 이제 무게 배분을 하기 위해서 앞에서 하는 거예요? 예, 맞습니다. 그리고 혹시 얘는 제가 계속 보고